މިސްރުގަ 30 އަހަރު ވެފައިވާ ވެރިކަމަށް ބަދަލުތަކެއް ބޭނުން ވާކަމަށް ގޮވާލާ، މިސްރުގެ ރައްޔިތުން މުޒާހަރާ ކުރާތާ ހަތަރު ދުވަސް ވެފާ ވަނިކޮށް، ސަރުކާރު އަލުން އެކުލަވާލާ ޤައުމުން އިސްލާހީ ބަދަލުތައް ގެންނަވާނެ ކަމަށް އެ ޤައުމުގެ ރައީސް ހުސްނީ މުބާރަކް ވިދާޅުވެއްޖެ. އެމަނިކުފާނު މިހެން ވިދާޅުވީ، ސަރުކާރާ ދެކޮޅަށް މުޒާހަރާ ފެށިފަހުން ފުރަތަމަ ފަހަރަށް ޤައުމާ މުޚާޠަބް ކުރައްވާ ދެއްވި ތަގްރީރުގަ. އެމަނިކުފާނުގެ ތަގްރީރުގަ ސަރުކާރު އަލުން އެކުލަވާލާ ޤައުމަށް ސިޔާސީ އަދި އިޤްތިޞާދީ އިސްލާހަތައް ގެންނަވާނެ ކަމަށް ވަޢުދުވެވަޑައިގެން ނަމަވެސް، ވެރިކަމުން ފައިބާ ވަޑައިގަންނަވާނެ ކަމުގެ އެއްވެސް ސިގްނަލެއް ނުދެއްވާ. މިސްރު ސަރުކާރުގެ ސިޔާސަތުތަކާމެދު ހިތްހަމަ ނުޖެހި، ވެރިކަން ވައްޓާލުމުގެ ބޭނުމުގަ އާއްމުން ނިކުމެ މުޒާހަރާ ކުރާތާ މިއަދަށް މީ ފަސްވަނަ ދުވަސް. ސަރުކާރާމެދު ނުރުހުންވެ ރުޅިވެރިކަން ފާޅުކުރުމުގެ ގޮތުން އެ ޤައުމުގެ އެކި ކަންކޮޅުތަކުގަ މުޒާހަރާތަކާ، ހަޅުތާލުތަކާ ހަމަނުޖެހުންތައް ހިނގަމުން ދާއިރު، ކުރިމަތިވި ތަފާތު އެކި ހާދިސާތަކުގަ 27 މީހުން ވަނީ މަރުވެފަ. މުޒާހަރާގެ ބައިވެރިން ބުނަމުންދަނީ، މުބާރަކްގެ ސަރުކާރުގަ ދައުލަތް ކޮރަޕްޝަންގެ ތެރެއަށް ވައްޓާލާފާވާ ކަމަށާ، އަދި ސަލާމަތީ ބާރުތަކުގެ ނާޖާއިޒް ފައިދާ ނަގާ، އަދި ސަލާމަތީ ބާރުތަކުން ރައްޔިތުންގެ މައްޗަށް ގަދަދެއްކުން މުބާރަކްގެ ސަރުކާރުގަ އާއްމުކަމަކަށް ވެފާވާ ކަމަށް. އަދި މިފަދަ ނާއިންސާފުވެރި އަދި ރައްޔިތުންގެ މައްޗަށް ބާރާ އަމިއްލަ ނުފޫޒު ފޯރުވާ ވެރިއެއް އެމީހުން ބޭނުންނުވާ ކަމަށް. އަދި މުބާރަކް އަމިއްލައަށް ވެރިކަމުން ފައިބާ ވަޑައިގަންނަވަންދެން މުޒާހަރާ ކުރަމުން ދާނެ ކަމަށް. މުޒާހަރާއަށް ރައްޔިތުންގެ މެދުގަ އޮތް ތާއީދު ބޮޑުވެ، ޤައުމުގެ އެކި ކަންކޮޅުތަކުގަ ހަމަނުޖެހުން ހިނގަމުން ދަނިކޮށް، ރޭ ދަންވަރުގެ ވަގުތެއްގަ ފުރަތަމަ ފަހަރަށް ހުސްނީ މުބާރަކް ވަނީ ޤައުމާ މުޚާޠަބް ކުރައްވާ ތަގްރީރު ކުރައްވާފަ. تقدم باستقالتها اليوم. ދައުލަތުގެ ޓީވީ މެދުވެރި ކުރައްވާ ދެއްވި ތަގްރީރުގަ އުމުރުން 82 އަހަރުފުޅުގެ މުބާރަކް ވިދާޅުވީ، އެމަނިކުފާނުގެ ސަރުކާރުގެ ބޭފުޅުންނަށް އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވަން ގޮވާލައްވާފާވާ ކަމަށާ، މިއަދުގެ ވަގުތެއްގަ އާ ސަރުކާރެއް އެކުލަވާލާނެ ކަމަށް. އަދި ފަހަތަށް ބެއްލެވުމެއްނެތި، އިޤްތިޞާދީ ގޮތުންނާ ސިޔާސީ ގޮތުން ޤައުމަށް އިސްލާހަތަކެއް ގެންނާނެ ކަމުގެ ޔަގީންކަން އެރުވި. އަދި ރައްޔިތުންނަށް ފުރިހަމަ މިނިވަންކަން ދިނުމުގެ ގޮތުން، ޤައުމުގެ އަދުލު އިންސާފުގެ ނިޒާމާ ވެރިކަން ވީހާވެސް މިނިވަން ގޮތެއްގަ ކުރިއަށް ގެންދިއުމަށް އިސްލާހީ ފިޔަވަޅުތައް އަޅުއްވާނެ ކަމަށްވެސް ވިދާޅުވި. މުބާރަކްގެ މި ތަގްރީރުގެ ސަބަބުން މުޒާހަރާ ކުރަމުންދާ މީހުންގެ ރުޅިވެރިކަން އިތުރުވަމުންދާ ކަމަށް ރިޕޯޓްތައް ބުނޭ. ވެރިރަށް ޤާހިރާގެ އިތުރުން އެހެން ބައެއް އަވަށްތަކުގަ ކާފިއުގެ އަމުރު ނެރެފައިވީ ނަމަވެސް، އެއަށް އިޙްތިރާމް ނުކޮށް، ގިނަ ބަޔަކު ދަނީ އަދިވެސް މުޒާހަރާ ކުރަމުން. އެމީހުން ބުނަމުންދަނީ، ކޮރަޕްޝަނުން ފުރިގެންވާ ސަރުކާރެއް ބޭނުން ނުވާ ކަމަށާ، އަދި މަޤާމްގެ އާރާ ބާރު ނުފޫޒްގެ ބޭނުން ކުރާ ވެރިޔަކު ޤައުމުގެ ހުންގާނުގަ ހުރެގެން ޤައުމަށް އިސްލާހު ގެނެވޭނެ ކަމަކަށް ނުބެލެވޭ ކަމަށް. އަދި އެކަން މުބާރަކްގެ ދިގު ދެމިގެންދިޔަ ވެރިކަމުގަ ސާބިތުވެފައިވާ ކަމަށް ބުނެ، ޤައުމަށް މިނިވަންކަމާ އިސްލާހު ގެންނަން ބޭނުން ވާނަމަ، ވެރިކަމުން ފައިބާ ވަޑައިގެންނެވުމަށް މުޒާހަރާގެ ބައިވެރިން ދަނީ ގޮވަމުން. އަދި ވެރިރަށް ޤާހިރާގަ މުޒާހަރާ ކުރަމުންދާ މީހުން ބުނަމުންދަނީ، ތަގްރީރުގަވެސް ސަރުކާރު އުވާލާ އާ ސަރުކާރެއް އެކުލަވާލާނެ ކަމަށް ވިދާޅުވި ނަމަވެސް، މުބާރަކް އަމިއްލަފުޅަށް ވެރިކަމުން ފައިބާ ވަޑައި ނުގަތުން އެއީ މުބާރަކްގެ އަމިއްލަފުޅު އެޖެންޑާއެއް މިކަމުގަ ގެންގުޅުއްވާތީ ކަމަށް. މުބާރަކް ވެރިކަމުން ފައިބާ ވަޑައި ނުގަންނަވަނީސް މުޒާހަރާ ހުއްޓާ ނުލާނެ ކަމުގެ އިންޒާރު މުޒާހަރާގެ ބައިވެރިން ވަނީ ސަރުކާރަށް ދީފަ. މުޒާހަރާ ކުރަމުންދާ މީހުން މިހާރު ވަނީ ޤާހިރާގަ ހުންނަ ވެރިކަން ކުރާ ޕާޓީ ކަމަށްވާ ނެޝަނަލް ޑިމޮކްރެޓިކް ޕާޓީ، އެންޑީޕީގެ މައި މަރުކަޒުގަ އަލިފާން ރޯކޮށްލާފަ. އަދި ފުލުހުންގެ މަރުކަޒުތަކަށް ވަދެ ހަތިޔާރާ އެހެނިހެން ތަކެތި އަތުލައިގަނެ، ސަލާމަތީ ކަންކަން ހިންގާ މަރުކަޒުތަކާވެސް އަލިފާން ރޯކުރަމުން އެބަދޭ. މުޒާހަރާ ވަރުގަދަ ވެފައިވާއިރު، މިހާތަނަށް ހިނގި ހަމަނުޖެހުންތަކާ ކުރިމަތިލުންތަކުގަ 27 މީހުން މަރުވެފައިވާއިރު، ފުލުހުންނާ ސިފައިން ވަނީ 1000 މީހަކު ހައްޔަރުކޮށްފަ. މިހާރު މިސްރުގެ ސަރުކާރުން ވަނީ މުޒާހަރާގެ ބައިވެރިންނަށް މުއާމަލާތް ކުރުމަށް ހުރަސްއެޅުމުގެ ގޮތުން އިންޓަނެޓްގެ ޚިދްމަތްވެސް ކަނޑާލާފަ. އަދި މޮބައިލް ފޯންގެ ރޭންޖް ދަށްކޮށް، ޓެކްސްޓް މެސެޖްގެ ޚިދްމަތްވެސް ވަނީ މެދު ކަނޑާލާފަ. މިސްރުގަ ކުރިއަށްދާ މި މުޒާހަރާ ދިގުލައިގެން ގޮސް، މިސްރުގެ ތެރޭގަ ބޮޑެތި ހަމަނުޖެހުންތައް ހިނގަމުން ދާތީ، ބައިނަލްއަޤްވާމީ މަސްރަޙުން ވަނީ މިކަމާ ކަންބޮޑުވާކަން ފާޅުކޮށްފަ. ހުޅަނގުގެ ޤައުމުތަކުގެ ތެރެއިން އިނގިރޭސި ވިލާތާ، ޖަރުމަން ވިލާތާ، އެމެރިކާއިން ބުނަމުންދަނީ، ރައްޔިތުން މަގުމައްޗަށް ނިކުތީ އިންސާފު ހޯދަން ކަމަށާ، މިސްރުގެ ސަރުކާރުން އެމީހުންނާ ދެކޮޅަށް ބާރުގެ ބޭނުން ކުރުމަކީ ވަރަށް ދަށު ދަރަޖައިގެ ޢަމަލެއް ކަމަށް. އެމެރިކާގެ ޚާރިޖީ ވަޒީރު ހިލަރީ ކްލިންޓަން ވަނީ، ޤައުމުގެ ސަލާމަތީ ބާރުތައް ހަމަޔަކަށް އަޅުވާ، އިސްލާހީ ފިޔަވަޅު އެޅުމަށް އަވަސްވެ ގަތުމަށް މިސްރުގެ ސަރުކާރަށް ގޮވާލާފަ. އަދި ޖަރމަން ޗާންސެލާ އެންޖެލާ މާކެލް ވަނީ، މުޒާހަރާގެ ބައިވެރިންނާ ދެކޮޅަށް ބާރުގެ ބޭނުން ނުކުރުމަށް ގޮވާލައްވާފަ. މިސްރަށް އަހަރެއްގެ މައްޗަށް 1.3 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ އަސްކަރީ އެހީ ފޯރުވައިދެމުންދާ އެމެރިކާއިން ބުނެފައިވަނީ، މިސްރުގެ މިހާރުގެ ހާލަތާ ގުޅިގެން ކުރިއަށް އޮތް ތާނގާ އެހީދޭނެ ގޮތެއް ކަނޑައެޅުމަށް މުރާޖަޢާ ކުރަމުންދާ ކަމަށް. އަދި އެގޮތުން އެހީ ދިނުމުގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިސްރުގެ މަސްރަޙް ދިރާސާކޮށް، އެއަށް ބިނާކޮށް އެހީގެ އޮނިގަނޑު ބައްޓަން ކުރާނެ ކަމަށް ވައިޓް ހައުސްގެ ތަރުޖަމާން ރޮބަރޓް ގިބްސް ވިދާޅުވި. ޕާކިސްތާނުގަ ދިން ބޮމުގެ ހަމަލާއެއްގަ ފަސް މީހުން މަރުވެ، 19 މީހުން ޒަޚަމްވެއްޖެ. ޚަބަރު ލިބޭ ގޮތުގަ ބޮމުގެ ހަމަލާ ދީފާވަނީ ހުޅަނގު އުތުރު ޕެޝާވަރުގެ ކޮޚާތު ޓަނެލްގެ ތެރޭގަ. ހަމަލާގަ ޒަޚަމްވި މީހުން ކައިރި ހޮސްޕިޓަލްތަކުގަ ފަރުވާ ދެމުން ދާ ކަމަށާ، މީގެ ތެރެއިން ބައެއް މީހުންގެ ހާލަތު އަދިވެސް ވަރަށް ދަށްކަމަށް އޮފިޝަލުން ބުނޭ. މި ހަމަލާގެ ޒިންމާ މިހާތަނަށް އެއްވެސް ފަރާތަކުން އަދި އުފުލާފައެއް ނުވޭ. އެހެންނަމަވެސް، ޕާކިސްތާނުގެ ސަލާމަތީ ބާރުތަކުން ތުހުމަތު ކުރަމުންދަނީ އަލްޤައިދާ ނުވަތަ ޠާލިބާނުންނާ ގުޅުންހުރި ހަނގުރާމަވެރި ގްރޫޕްތަކަށް. ހަމަލާދިން މި ޓަނެލްއަކީ މީގެ ކުރިން ޕާކިސްތާނުގެ ސިފައިންނާ ޠާލިބާން ހަނގުރާމަވެރިންނާ ދެމެދު ވަރުގަދަ ކުރިމަތިލުންތަކެއް ކުރިއަށް ގެންގޮސްފާވާ ޓަނެލްއެއް ކަމަށް ޚަބަރު ލިބޭ. އެފްރިކާ އިއްތިހާދުން އިތިއޯޕިޔާގަ ތިން ދުވަހުގެ ސަމިޓެއް ފަށައިފި. އެފްރިކާ ބައްރުގެ ގައުމުތަކުގަ މިހާރު ފެންމަތިވެފާވާ މައްސަލަތައް ހައްލުކުރުމުގެ ގޮތުން ފެށި މި ސަމިޓްގަ އެންމެ ހޫނުކޮށް ބައިވެރިންގެ މެދުގަ ބަހުސް ކުރެވޭނީ އައިވަރީ ކޯސްޓްގެ އިންތިޚާބާ ގުޅިގެން އެ ޤައުމަށް ކުރިމަތިވެފާވާ ކަންތައްތަކާ ގުޅޭ ގޮތުން ކަމަށް އޮފިޝަލުން ބުނޭ. ސަމިޓްގެ ހަވާސާގަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ވާހަކަފުޅު ދައްކަމުން ކެންޔާގެ ބޮޑުވަޒީރު ރައިލާ އޮޑިންގާ ވިދާޅުވީ، މި ސަމިޓްގަ އެފްރިކާގެ ގިނަ ޤައުމުތަކުގެ އިސްވެރިން ބައިވެރިވުން މީ މި ސަމިޓުން ފުރިހަމަ ނަތީޖާއެއް ނެރެވޭނެ ކަމެއްކަން ފާޅުވާ ކަމެއް ކަމަށް. އަދި އައިވަރީ ކޯސްޓްގެ ސިޔާސީ މަސްރަހާމެދު ވެރިންގެ މެދުގަ ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވިފާވާ ކަމަށާ، ހުރިހާ ވެރިންގެ ވެސް ވިސްނުން ހުރީ އައިވަރީ ކޯސްޓްގެ ހަމަނުޖެހުމަށް ސުލްހަވެރި ނިންމުމެއް ގެނައުން ކަމަށް. އަދި މަޝްވަރާގަ އެ ޤައުމުގެ ރައްޔިތުންނަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ފައިދާ ކުރަނިވި ގޮތަކަށް އެ ޤައުމުގެ ސިޔާސަތުތައް ބައްޓަން ކުރުމާ މެދުވެސް ބައިވެރިންގެ މެދުގަ މަޝްވަރާ ކުރެވިފާވާ ކަމަށް އޮޑިންގާ ވިދާޅުވި. މި މަހުގެ 31 ވަނަ ދުވަހުގެ ނިޔަލަށް ކުރިއަށްދާ މި ސަމިޓްގަ ސޯމާލިއާ، ސޫދާން، ޓޫނިސް އަދި ޒިމްބާބްވޭގެ މައްސަލަޔާ މެދުވެސް ފުޅާ ދާއިރާއެއްގަ ދަނީ މަޝްވަރާ ކުރަމުން. ތެލުގެ މުއްސަނދިކަން ލިބިފާވާ ބައެއް އަރަބި ޤައުމުތަކުގަ މިހާރު ހިނގަމުންދާ ހަމަނުޖެހުންތަކާ ގުޅިގެން ތެލުގެ އަގު މައްޗަށް އަރައިގެން ހިނގައިދާނެ ކަމަށް ދިރާސާކުރާ ފަރާތްތަކުން ބުނެފި. ތެލުގެ ބާޒާރުތަކަށް އަންނަމުންދާ ބަދަލުތައް ދިރާސާކުރާ ފަރާތްތަކުން ބުނެފާވަނީ، ތޫނިސް، މިސްރު، ލުބްނާން އަދި ޔަމަންގަ ކުރިއަށްދާ ހަމަނުޖެހުންތަކާ ގުޅިގެން މެދުއިރުމަތީގެ ތެލުގެ އުފެއްދުންތެރިކަމަށް ބޮޑު ލޮޅުމެއް އަންނާނެ ކަމަށް ބެލެވޭ ކަމަށް. އަދި މުޒާހަރާ ދިގުދެމިގެން ދާނަމަ، ތެލުގެ ސިނާއަތަށް އަސަރުކޮށް، އަދި އުފެއްދުންތެރިކަން ދަށްވުމުގެ ނަތީޖާއެއްގެ ގޮތުން ތެޔޮ ފީފާއެއްގެ އަގު 130 އެމެރިކާ ޑޮލަރަށް އަރާނެ ކަމަށް އެމީހުން ލަފާކުރޭ. އަދި ތެލުގެ އަގު ބޮޑުވެދާނެ ކަމުގެ ބިރު ހީވެ، ގިނަ އަދަދަކަށް ތެޔޮ ބޭނުންކުރާ ފަރާތްތަކުން ދަނީ އެއްފަހަރާ ގިނަ އަދަދަކަށް ތެޔޮ ގަންނަމުން. ކުޅިވަރުގެ ދާއިރާއިން ލިބިފާވާ ޚަބަރުތަކަށް ބަލާލާއިރު، ހަވީރުން ހޮވާ ރާއްޖޭގެ އެންމެ މޮޅު ފުޓުބޯޅަ ކުޅުންތެރިޔާގެ މަޤާމަށް ވިކްޓްރީގެ މުޙައްމަދު އާރިފް ބަކާ ހޮވި ޚަބަރު ފާހަގަކޮށްލެވޭ. އަލަށް ތައާރަފްކުރި 13 އެވޯޑާއެކު ޖުމްލަ 23 އެވޯޑް ދިން 17 ވަނަ ހަވީރު ސްޕޯޓްސް އެވޯޑްގެ ތެރެއިން ނިމިގެންދިޔަ ސީޒަންގަ ގަލޮޅު ދަނޑުން ފެނުނު ރާއްޖޭގެ އެންމެ މޮޅު ފުޓުބޯޅަ ކުޅުންތެރިޔަކަށް ހޮވުނީ ނިމިގެންދިޔަ ސީޒަންގަ ވިކްޓްރީއަށް ކުޅުނު މުޙައްމަދު އާރިފް ބަކާ. އޭނާއާ އެންމެ ގާތުން ވާދަކޮށް ދެވަނަ ލިބުނީ ވީބީގެ އަކްރަމް އަބްދުލް ޣަނީއަށް، ތިންވަނަ ލިބުނީ މުޙައްމަދު އުމޭރަށް. އެންމެ ގިނަ ގޯލް ޖަހާ ކުޅުންތެރިޔާއަށް ދިން ރަންބޫޓް ލިބުނީ ވީބީގެ އަލީ އަޝްފާގަށް. އަޝްފާގް ވަނީ ނިމިގެންދިޔަ ސީޒަންގަ 30 ލަނޑު ޖަހާފަ. މީ އޭނާ ރަންބޫޓް ހޯދި ފަސްވަނަ ފަހަރު. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން ފުޓުބޯޅަ ކުޅުންތެރިޔަކަށް ހޮވުނީ މާޒިޔާގެ އަލީ ނާފިއު. ހުސްވި އަހަރުގެ އެންމެ މޮޅު ކޯޗަކީ ނިމިގެންދިޔަ ސީޒަންގަ ދެ ތަށި އުފުލާލި ވީބީގެ ޖޭން ވަންލީ. މި އެވޯޑަށް ވަންލީއާ ވާދަކުރީ ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން އަދި ނިއު ރޭޑިއަންޓުގެ ކޯޗް މުޙައްމަދު ޝިޔާޒް މޯހަން. އެންމެ މޮޅު ރެފްރީއަކީ ފީފާގެ ރެފްރީ އަލީ ސަލީމް. މީގެ އިތުރުން އެންމެ މޮޅު ފިރިހެން ވޮލީ ކުޅުންތެރިޔަކަށް ހޮވުނީ އަޙްމަދު އަބްދުލް ކަރީމް ލޯންގޭ. ލޯންގޭއާ ގާތުން ވާދަކޮށް ދެވަނަ ލިބުނީ އިސްމާއިލް ސާޖިދަށް. އަދި ތިންވަނަ ލިބުނީ އިޝާން މުޙައްމަދަށް. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން ވޮލީ ކުޅުންތެރިޔަކަށް ހޮވުނީ އިސްމާއިލް ސާޖިދު ކުޑަކާއްޓޭ. އެންމެ މޮޅު އަންހެން ވޮލީ ކުޅުންތެރިޔަކަށް އައިޝަތު ޝައްފަ ހޮވުނުއިރު، ދެވަނަ ލިބުނީ ޝުހާނާ އަޙްމަދަށް. ތިންވަނަ ލިބުނީ މިދިޔަ ދެ އަހަރު އެވޯޑް އުފުލާލި އައިޝަތު ނާޒިމާޔަށް. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން ވޮލީ ކުޅުންތެރިޔަކަށް ހޮވުނީ ލާމު ގަމު ޓީމުން ފެނުނު އައިޝަތު މާޖިދާ. އެންމެ މޮޅު ފިރިހެން ބާސްކެޓް ކުޅުންތެރިޔަކަށް ހޮވުނީ އަލީ ފަޒްލީ. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން ބާސްކެޓް ކުޅުންތެރިޔަކަށް ހޮވުނީ އިބްރާހިމް އަންފާލް. އެންމެ މޮޅު އަންހެން ބާސްކެޓް ކުޅުންތެރިޔަކީ އާމިނަތު ޝިއުރާ. 21 އަހަރުން ދަށުގެ އެންމެ ޒުވާން އަންހެން ބާސްކެޓް ކުޅުންތެރިޔަކަށް ހޮވުނީ ޒުލޭހާ އިބްރާހީމް. ހަވީރުން ކޮންމެ އަހަރަކުވެސް ދޭ ކުޅިވަރު ޝަހްސިއްޔަތުގެ އިނާމް މިފަހަރު ލިބިވަޑައިގަތީ ވެލެންސިއާގެ ފައުންޑަ މެމްބަރު ކަމަށްވާ އަޙްމަދު މުޙައްމަދު ދޮނާޔަށް. މީގެ އިތުރުން ރާއްޖޭގެ ކްރިކެޓް ޓީމު ހޯދި ކާމިޔާބީ ފާހަގަކުރުމަށް ކްރިކެޓް ޓީމަށާ ސައުތް އޭޝިއަން ގޭމްސްގަ ލޯ މެޑަލް ހޯދި އެތްލެޓިކްސް ޓީމަށް ހަވީރުން ވަނީ ހަނދާނީ ފިލައެއް ދީފަ. މި ހަފްލާގަ ހަވީރުން ވަނީ ހަވީރުގެ ޓޮޕް ފަސް ކަސްޓަމަރުން ހޮވާ އެ ފަރާތްތަކަށް ހާއްސަ ހަނދާނީ ފިލައެއް ދީފަ. މި ހަފްލާގަ ރާއްޖޭގެ ކުޅިވަރުގަ ހަރަކާތްތެރިވާ ގިނަ ފަރާތްތަކުން ވަނީ ބައިވެރިވެފަ. ވިދިވިދިގެން ދެވަނަ ފަހަރަށް އޭޝިއަން ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ތިންވަނަ މަޤާމް ދެކުނު ކޮރެއާ ހޯދައިފި. ޤަތަރުގަ މިހާރު ކުރިއަށްދާ އޭޝިއަން ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ތިންވަނަ މަޤާމް ދެކުނު ކޮރެއާ ހޯދާފަވަނީ ރޭ އުޒްބަކިސްތާނާ ވާދަކޮށް 2 ލަނޑު 3 ލަނޑުން ކުރި ހޯދައިގެން. މި މެޗްގަ ކޮރެއާއިން ކާމިޔާބުކުރި ތިން ގޯލް ވެސް ޖަހާފަވަނީ މެޗްގެ ފުރަތަމަ ހާފްގަ. މެޗްގެ ފުރަތަމަ ހާފްގެ 18 ވަނަ މިނެޓްގަ ކޮރެއާގެ ކޫ ލަނޑެއް ޖަހާ އެޓީމަށް ފުރަތަމަ ފަހަރަށް ލީޑް ނަގާދީފާ ވަނިކޮށް، މި ލީޑް އިތުރަށް ފުޅާ ކޮށްދީފާވަނީ މެޗްގެ 28 ވަނަ މިނެޓާ 39 ވަނަ މިނެޓްގަ ޖީ. 3-0ގެ ލީޑަކާއެކު ފުރަތަމަ ހާފް ނިމެން ދަނިކޮށް، 43 ވަނަ މިނެޓްގަ އުޒްބަކިސްތާންގެ ގޭންރިހް ވަނީ ލިބުނު ޕެނަލްޓީ ކާމިޔާބުކޮށްދީ އެޓީމަށް ހިތްހަމަޖެހުމެއް ގެނެސްދީފަ. އަދި ދެވަނަ ހާފްގެ 8 ވަނަ މިނެޓްގަ ގޭންރިހް ވަނީ އުޒްބަކިސްތާނަށް އިތުރު ލަނޑެއް ކާމިޔާބުކޮށްދީ ތަފާތު ކުޑަކޮށްފަ. މިއަދު ކުޅެވޭ މި މުބާރާތުގެ ފައިނަލް މެޗްގަ ބައްދަލުކުރާނީ މި މުބާރާތް ތިން ފަހަރު ކާމިޔާބުކޮށްފައިވާ ޖަޕާންއާ ދެވަނަ ފަހަރަށް މި މުބާރާތުގަ ވާދަކުރާ އޮސްޓްރޭލިއާ.